บอสโจออกมาประกาศลงดาบ ช่องอีติ๋ม สองช่อง หอยยาน ต่อๆ ช่องไอ้ ที่ทำข่าว อะไรน่ะ ลบ เตาๆ เตาๆ อะไรนั่นน่ะ ทำร้าย นั่นล่ะ ตลอด ประกาศแบนนะครับ 2 ปี บอกว่านี่มันเป็นภัยต่อองค์กร นั่นล่ะ ไม่ต้องมาพูดถึงศิลปินวงผม ทักทายสบายดี ทั้งสองวงเลย แฟนคลับทุกๆ อีติ๋ม ท่าน หอยยานกับ ที่เคารพและนับถือเป็น ไอ้เต๋า ไอ้เต๋าอะไรนั่นน่ะ มาพบมาพ้อกัน ประกาศเลยนะครับ อันนี้คือภัยต่อ คลิปตอนเช้ามื้อนี้กลายเป็นกระแส สาวน้อยแรงและภัยต่อสาวน้อยลำเพลินโชว์นะครับ ตั้งแต่ค่ำคืนที่ผ่านมา ต่อศิลปิน ช่วงดึกๆ ของสาวน้อยทั้งสองวงนะครับ แฟนคลับ บอสโจเคลื่อนไหวครั้งนี้ลงดาบช่องต่อๆ ในเมื่อปีที่ผ่านมาเนาะ วงสองยุ่งเหยิงเกินเยียวยา บอสโจจึงก้าวขาออกมาชำระสะสาง ล้างให้มันสะอาด โดยการประกาศลงดาบสี่ช่องต่อๆ ช่องใหญ่ ท่านผู้ชม จึงเฮ็ดให้เรื่องราวสงบสุขนับตั้งแต่นั้นมา YouTube ฟื้นคืนโตบ่ได้ บ่มีผู้ใดกล้าเฮ็ด แล้วต่อมาก็ดันไปเปิดบัญชีทางต่อๆ โจมตีไผบ่โจมตี ยกยอปอปั้นอุ๋งอิ๋งเพชรบ้านแพง คือฮักอุ๋งอิ๋งเพชรบ้านแพงแฮง แต่ว่าซังบอสโจ และก็ซังน้องฮักแพง อันนี้ข้อยกล้าเอ่ยเลยนะ เพราะความจริงมันเป็นแนวนั้น บ่เชื่อพวกเจ้าไปเบิ่งอยู่ในช่องต่อๆ โลด เนาะ คือมักโตศิลปิน คือมักโตเอื้อยอุ๋งอิ๋ง แต่ว่าซังบอสโจ ซังเจ้าของวง ซังผู้ปลุกผู้ปั่น และก็ซังน้องฮักแพง พยายามเว้าเสี้ยมว่าน้องฮักแพงนี่คือลูกฮักลูกแพงของบอสโจ แต่งเพลงให้มันโลด อัดเพลงให้มันโลด เอามันเข้าห้องอัดโลด ว่าซั่นเด้ พยายามให้น้องฮักแพงกับน้องอุ๋งอิ๋งนี่ผิดกัน ทะเลาะกัน พยายามให้ FC สองศิลปินนี่บ่ถูกบ่ต้องกัน แล้วล่าสุดก็พยายามใส่ร้ายป้ายสีน้องฮักแพงมาตลอด โยงใส่พ่อฮักคนนี้แหละ โยงใส่พ่อฮักคนนั่นแหละ บอกว่าน้องฮักแพงเป็นอันนั้นแหละ เป็นอันนี้แหละ ตลอด 2 ปีที่ผ่านมา และที่ผ่านมาหั่นน่ะ FC แฟนคลับของน้องฮักแพงกะจ่มกะว่าหลายหลายคนอยู่ เป็นหยังคือบ่จัดการ เป็นหยังคือบ่แจ้งความ หรือว่าแอคเคาท์ตัวนี้เป็นวงเองบ่ เป็นนั่นเป็นนี่เองบ่ หลายคนจนคิดแนวนั้นนะ เพราะปกติแล้วคันจะเฮ็ดน่ะมันบ่ได้ยาก แจ้งความเขานำหามันบ่ได้ยากเลย จนว่าน้องฮักแพงช่วงหนึ่งน้องฮักแพงอดบ่ได้ พาทนายความไปเลาะแจ้งความเองซ้ำ แต่ว่ามาวันนี้ฟ้ามีตา หัวหน้าวงเพิ่นทนบ่ได้ กับลูกทีมกับลูกวงของตนเองเนาะ ได้รับความเขาเอิ้นว่าบ่ยุติธรรม อ้าปาก เขาก็เอาไปตีข่าวใส่ร้ายป้ายสี ก้าวขาบาดหนึ่ง เขาก็ไปเอาออกข่าวใส่ร้ายป้ายสี ไปเลื่อนเบิ่งอยู่ทางต่อๆ มันเปลี่ยนบัญชีใหม่ท่าเรียบร้อยละ บัญชีเก่าผู้ติดตามยัง 5,000 มันเปลี่ยนบัญชีใหม่ขึ้นมารองรับเรียบร้อยแล้ว บ่ว่าข้อยว่าเจ้าหน้าที่เมืองไทย ตำรวจเมืองไทยเก่งบ่เก่งนี่ บัญชีส่ำนี้จะค้นหาบ่ได้ คันถ้าว่าตัดสินใจไปแจ้งความนะ เนาะ รายละเอียดให้ทุกคนไปชมคลิปนี้จากปากบอสโจ ว่าแบนแท้บ่ ห้ามอีหยังแน่ ไปชมพร้อมๆ กัน แล้วจึงมาพ้อกันในช่วงต่อไป ประกาศแบนเลยนะครับ ช่องอีติ๋มหอยยาน ช่องไอ้อะไรน่ะ เต๋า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 อะไรนั่นน่ะ นั่นละ ประกาศแบนนะครับ นั่นละ ไม่ต้องมาพูดถึงศิลปินวงผม ทั้งสองวงเลย อีติ๋มหอยยานกับอีเต๋าไอ้เต๋าอะไรนั่นน่ะ ประกาศเลยนะครับ อันนี้คือภัยต่อสาวน้อยแวงและภัยต่อสาวน้อยลำเพลินโชว์นะครับ ต่อศิลปินของสาวน้อยทั้งสองวงนะครับ นี่คือคำเว้าจากปากของบอสโจ ถึงว่าลาวบ่เอ่ยปากว่าเพื่อฮักแพงเพื่อเพิ่ง ลาวบ่เอ่ยดอก แต่ความจริงแล้วสองบัญชีนี่คือโจมตีฮักแพงมาตลอด 2 ปี โจมตีฮักแพงยังบ่พอ โจมตีตัวบอสโจหั้นนำ นอกจากออกมาเคลื่อนไหวแนวนั้นแล้ว ลาวยังมาโพสต์เคลื่อนไหวว่า บ่สร้างประโยชน์หยังให้กับสังคม วันๆ โพสต์คลิปลบๆ ให้คนผิดกัน ไลฟ์สดแต่แนวลบๆ เว้าพื้นคน โยงเรื่องให้เป็นลบ ต้องเป็นคนประเภทไหนถึงทำแบบนี้ได้ ท่านผู้ชม หลู่โตนลูกๆ ว่าซั่นเด้ ทุกคนมาหาเงินหาคำ หางานมาสร้างอาชีพ เพื่ออาชีพมาหาอนาคต สู้ๆ เด้อลูกทีมสาวน้อยทั้งสองวง เบิ่งแหมท่านผู้ชม ดีแล้วละ อย่างน้อยๆ ออกมาช้า แต่ก็ออกมาเคลื่อนไหวลักษณะคือปกป้องเรียบร้อยแล้ว ท่านผู้ชม FC แฟนคลับ เรื่องเหล่านี้มันบ่ได้เป็นเรื่องใหม่ มันเป็นเรื่องเก่าที่เคยลงดาบมาแล้วกับช่อง YouTube แต่มาบัดนี้ไปใส่ช่องต่อๆ และช่องต่อๆ นี่เฮ็ดมาหลายปีแล้วท่านผู้ชม เจบ่าวลาวก็ออกมาเว้าหลายครั้งเกี่ยวกับช่องต่อๆ ตัวนี้ แต่บ่คิดบ่ฝันมาวันนี้มีอีกช่องต่อๆ ช่องหนึ่งอีก สรุปแล้วเพิ่มมาเป็นสองช่อง ใส่ฮ้ายไผบ่ใส่ฮ้าย มาใส่ฮ้ายฮักแพง และก็ใส่ฮ้ายบอสโจ เห็นบ่ล่ะ จนว่าพ่อฮักของน้องฮักแพงบางคน โพสต์ที่เขาไปแจกข้าวทานให้ผีไร้ญาติขาดมิตร มื้อวันห่อข้าวประดับดิน เห็นบ่ มาฮับเอาเด้อ ช่องต่อหอยอ กระเทยต่อ ว่าซั่นเด้ หัวฝอยขัดหม้อ กวดน้ำให้แล้ว โอ้ กระเทยต่อนี่ข้อยฮู้แล้ว ข้อยฮู้แล้ว แต่กี้มันฮักบ้านแพง อุ๋งอิ๋งเพชรบ้านแพงแม่นบ่ โอ้โห บ่คิดบ่ฝันว่าจะเข้าขากัน มาร่วมกัน มาใส่ฮ้ายเนาะ จุดเริ่มต้นที่เขาเจ้าจะกระโดดมาปกป้องก็น่าจะเป็นอันนี้แหละ เขาบอกว่าพ่อฮักท่านนี่เฮ็ดผิดอีหยังเนาะ เป็นหยังจึงไปจับคู่กับฮักแพงแล้วก็ใส่ฮ้ายป้ายสี เพื่อหวังปั้นน้ำให้เป็นตอน ให้ FC แฟนคลับเข้ามาถล่มด่า และจะกลายมันเป็นดราม่า เฮ็ดให้ศิลปินฮับบ่ได้ แล้วก็หนีไปว่าซั่นนี่ อันความคิดความอ่าน โอ้ยเนาะ คันถ้ากรณีว่าจัดการ คือจัดการ YouTube มันนะ เรื่องราวมันจะบ่เป็นแบบนี้ คันถ้าลงมือตั้งแต่เหิงอะนะ อันนี้ตามที่เจบ่าวลาวจำได้ มันจะเข้า 2 ปีแล้วได้ช่องต่อๆ ช่องนี้นะ จนมันมีช่องต่อๆ ช่องใหม่เพิ่มขึ้นมาเป็นขบวนการ คันถ้ากรณีว่าฮักแพงนี่นะ เป็นคนอื่นนะ บ่แม่นฮักแพงนะ ศิลปินคงเคว้งคว้างละหนีไปแต่กี้พุ้นแล้ว ฮับบ่ได้อะนะ ยังไคว่าฮักแพงใจกลายเป็นหินแล้ว ยังอยู่รอดมาถึงทุกวันนี้นะ แต่ก็ต้องขอชมเชยผู้บริหาร อย่างน้อยๆ ก็ออกมาปกป้องเรียบร้อยแล้ว เอ้า ตอนนี้ไปฮักแพงกะคง และข้อยเชื่อว่าช่องต่อๆ ช่องนี้มันจะบ่หยุด เจ้าไปห้ามเขาอยู่เนาะ แต่เขาบ่มีทางว่าจะหยุดเว้าเรื่องนี้นะ เนาะ มันของเรื่องนี้มันห้ามกันบ่ได้เด้ มันก็ห้ามกันบ่ได้เด้ มันเป็นสื่อสังคมออนไลน์เด้ท่านผู้ชม นอกจากที่ว่าเจ้า มันเฮ็ดขึ้นมาคลิปหนึ่งเจ้าไปแจ้งความปุ๊บ มันเฮ็ดขึ้นมาคลิปสองเจ้าไปแจ้งความปุ๊บ โอเค มันจะหยุดเฮ็ดอยู่แล้วนี่ท่านผู้ชมเนาะ เอ้า คลิปนี้ก็ฝากฝังเอาไว้ตอนเช้ามื้อนี้ก็แล้วกัน ฝากทุกคนกดไลค์กดแชร์กดติดตามไว้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้สบายดี